上一隻單元，𠊎兜講到隕石穿陷个概念，打幫地方業者、農民還過社福單位結合起來，打造出對土地同環境友善、當好食个餐盒。恁仔个基礎概念，其實係對日本這幾年仔推行个農福聯繫計畫來个。這隻意思就係講，𢯭手農業同社會，還過同這串聯起來，希望農業會有新个生產能力。恁仔身心障礙者乜有就業機會。湖口地方創生基地个後生團隊，乜希望對這每一隻隕石餐盒，同恁多消費者來分享逐種食材生產者有麼个感動人个故事。跈等吳日君同李明登个鏡頭，共下去體驗。打開色香味都有个餐盒，裡肚每樣食材都包含了一兜生產者个故事，乜傳達出永續同友善土地个概念。 在日本有一個農福聯席，攜手向前這樣子的農業跟社福單位一起攜手向前進的這樣子的一個從社福的參與社會到農業的缺工，兩個可以結合起來，一起攜手向前。 餐盒除忒農業生產者，乜結合了社福單位生產个食材。恁仔个想法係對日本个農福聯繫个概念來个。該央時係打幫農科院个長官，帶分湖口地方創生基地个後生團隊有這項創新个想法。 在社會福利，或是說這些身心障礙者，他們當然在某些程度上面是弱勢。可是，假如你給予他一些適當的一個條件的話，他其實他也可以補足你所需要的這些勞動力的這個缺口。 像係便當盒肚項个雞卵，就係對湖口當地教養院个院生，佢兜照顧个雞仔生產出來个。 等一下，我們要進去餵雞，那餵完雞，英毅，我們再進去撿蛋。好，好，來，小心哦，不要踩到它們。 農場个督導帶等教養院个這兜院生，做雞場逐日都會做个事頭，餵飼料、拈雞卵，還有摒掃清潔這兜。 慢慢抾，下跤慢慢抾哦。 創辦人希望他們透過這樣的訓練可以回歸社會，然後可以減輕家庭的一個負擔。部分的那個栽種區，我們把它改成養殖雞隻這樣子。 在這搭仔畜雞个方式，算係人道友善个方式。卵雞生活个空間當大又當自由，故所生產出來个雞卵品質特別好。 我們這個主要是屬於開放式自由的一種放養方式。我們外面還有一個外放區，所以他們當生完蛋的時候，它可以自由地下來進食或是出去活動。所以我們跟一般籠飼不一樣。 院生同這搭仔得到工作个機會，乜學會了仰仔畜雞个要領。 進去以後，我會跟他們講，不要踩到雞。第一次會跟他們講，輕輕拿，輕輕放，不要丟太大力，因為都要訓練，不是每一個服務對象都會。曾經也有一進來以後，他撿到就丟，撿到丟。啊，像我們這種比較高功能的服務對象，跟他講，他有口語能力，你跟他講，他也聽得懂。 那撿雞蛋有什麼特別技巧？ 不能踩雞。 還有呢？ 還有雞蛋，因為踩雞臉會弄破掉，輕輕的。 要小心，要輕輕的，是嗎？ 對。 那你覺得在這邊工作啊，對你來說是很開心的事嗎？ 對，開心。 早上雞生好了，它會每一顆蛋它會生滿，生滿的時候它會長，生滿的時候它會撿到桶子裡面，還要擦，還要刮，髒的東西，像成那個黑色的髒髒的東西，把它刮掉，處理掉，這樣子蛋很乾淨，人家客人會買的，同意喜歡的。 教養院除忒培育這兜院生仰仔畜雞个技巧，做好以前雞卵个清潔項目，乜係佢兜其中一個工作經驗。我們等一下拿雞蛋的時候呢，要輕輕的拿哈，太大力的話呢，它就會破掉。那它上面有一些髒髒的，我們要先把它輕輕的刮。對。 那插蛋的部分的訓練，是真的挑戰比較多。每一顆蛋你都要握著，等一下你們可以了解。然後他要去做，去插，或者把那個，因為不能水洗，好，那每一顆蛋都要用手工清潔過。那我如何握了它不會破？這個是要反覆，讓他們知道。 喜歡工作嗎？ 喜歡。 喜歡，你喜歡這項工作？喜歡。喜歡插蛋這個工作嗎？ 對。 喜歡。 雞卵个包裝裡下還有紙袋仔，乜係這兜健生畫出來个。故所每個都係當特別又無共樣个包裝。在外地園內乜種香草植物，分這兜健生種植還過治理。佢兜除了參加永續餐盒計畫，成為提供食材个生產者，未來乜會提供香草植物分創生團隊生產相關產品。 從養殖，他就看到我們對土地的友善，所以他跟我們提的這個概念，他說某個餐廳他們要推永續餐盒的時候，他的雞蛋要來自於我們這邊公益組織，我們人道飼養的，這樣子做的一個餐盒，對於他在推廣永續的時候會有很大的幫助。然後對我們來講，我們也覺得我們參與這樣的一個計畫其實是非常好的。 本來都可以長很好的，因為它剛開始開花的時候就遇到颱風啊，颱風一直來，來了隔每2個禮拜又來，所以都已經變成這樣。 田坵肚項種个作物，就係這幾年來臺灣政府推行个雜糧作物高粱。 正常成熟的高粱哦，都是這樣的，看起來都是這麼漂亮這樣子，對吧？哦，這上面這樣是因為颱風的風太大了，哦，它在授花粉的時候就已經被打到了，所以它已經受傷了。 農民劉振玉種个高粱，乜在這擺个永續餐盒肚項看得著。頭下嘛會種高粱，係因應政府推行省水政策。 我們本身都是種水稻啦，哦，就是因為這10年來，因為科技業的發展，還有居民也變多了，北部的人也變多了，它主要的水庫的水都是要給政府，還有民間，還有科技廠用水，所以政府就鼓勵我們種雜糧，所以我們就是嘗試了種雜糧。其實種了這雜糧，其實都是沒賺錢的。 因為在臺灣當少人種高粱，故所頭下嘛堵著了一兜困難。 種高粱个時間差不多係3月，一期係3月啊，好，第二期係7月開始啊，摎該水田共哦，水田个時間差不多。但是也是一個很大的問題，就是因為北部的田區都是黏土，但是我們翻好土，只要一場大雨來了，完蛋了，就是黏土吸了水，再10天又不乾了，就變爛泥巴，又沒辦法種。我們要等到它的田的濕度剛好的時候，我們才能播種。對，也是有一點難度。 毋過種出來過後，又堵著賣毋出去个問題，銷售通路管道，還過民眾會接受無，係當大个難題。 因為高粱是一個蠻營養的那個穀物啦，一般人是你要在外面吃是吃不到，對吧？而且高粱它也很厲害，是它節水，它像我們這個，它是怕水，哦，它不用太多的水，它就可以長。但是它只是收起來，真的不知道怎麼辦好。所以，假如是營養午餐，我們想要變成米的話，應該就會銷比較大，可是也要學校的願意啊。 因為它的殼太硬了，所以它前置作業其實挺長的，所以就是一般民眾覺得吃到高粱米飯其實好吃，他也會問說怎麼烹煮，但是聽到這烹煮的過程就是非常的花非常多的時間，他們第一個時間就是啊，我放棄了，我直接買現成比較快。 故所這擺永續餐盒計畫，有使用佢兜个高粱同米飯共下搭配，佢兜就當願意參加。 就是這個永續餐盒的部分，就是結合農民、結合社福團體，好，又結合偉成這裡，其實我覺得就是一個全面性的去push曝光我們在地農特產的特色，然後社福團體也願意支持這件事情，那我們也相對應的就是讓社福團體有所回饋，因為他畢竟這個餐盒其實就是什麼都有在裡面嘛，他們的雞蛋，那我們的米這樣子，那共同去行銷這一件事情，然後那大家吃到這個餐盒，其實就會同時認識了很多家企業。 今下一般來講，你摎𠊎介紹，毋好走欸，慢慢行，吼，因為雞會嚇著，所以你慢慢行，吼，恁樣順這街仔看有水無？ 續來鏡頭來到新竹芎林个雞場，這搭仔畜个雞个雞肉乜出現在餐盒肚項。特別个係，這搭仔係照等動物福利法，毋係用籠仔來畜，係用友善个方式。 差毋多10年前，董事長係講愛改變方式，毋用籠畜，分佢平飼。有人講呢，因為啊，動物福利法，今下全部用平面个來畜，有隻好處，雞係會當有運動，會逐位走，吼，啊，毋會關在一隻籠底肚，吼，啊，佢生人係在該兜。 另外，為著雞个康健，佢兜使用漢藥配方加入在飲用水當中，分雞仔來食。 本身𠊎兜雞場係無用藥廠个，吼，啊，有兜銷到該有兜連鎖店个該安到有機店該兜吼，所以佢要求當嚴。仰該會講，可能該有病个仰結煞，𠊎全部用中藥。重點係講這雞吼，𠊎兜係用包粟，還有大豆，吼，加一兜營養品來調理，啊，這營養係均衡个吼，分雞食。 聽講這片个雞肉拿來煲雞湯个時節，毋係另外加蔥、薑嫲、蒜頭還有米酒這兜，係仰仔做到个呢？𠊎來請教一下廠長，係仰仔做个？ 好，無錯，𠊎等畜雞呢，𠊎等用中藥，所以𠊎等中藥雞出來，味道無共樣。今下𠊎等就煮湯，好無？來，看，這𠊎等準備好个雞還有水，無加任何个薑蔥蒜還米酒，就恁放落來。掀起來，撳落去，過20分鐘到30分鐘，𠊎等來看看這雞湯係毋係好食，好無？ 好。雞肉會有好个品質，認真係分這兜雞仔當自由个活動空間，好个飲用水同飼料以外，雞寮个溫度控制乜係一等重要。 第一係講个雞舍吼，做毋得濕。第二係天氣，你必須愛了解講韶明日、韶早，係毋係天氣好毋好，落水無落水，愛當重要，還有起風無起風。像起風个時候，大風个時候，就摎該簾愛撬下來。所以一般來講，你愛當注意个天氣。 認真有好个養殖技術，佢兜當歡喜做得參加這擺計畫。過去佢兜乜識輔導過高雄縣个卵雞場，提供佢兜免費个技術輔導。 啊，董事長講，啊，免費提供該恁樣个技術，啊，分佢去學。佢發現到講，不管係恁樣做好事嘛好，佢自家嘛有能力去畜這，還做賣，佢還做有收入，𠊎覺得這當好个。所以其他人講這餐盒計畫來講，𠊎都嘛當歡喜。 同這項永續餐盒計畫連連落落起來个創新基地創辦人陳偉成，乜望等恁呢个結合，未來做得執行到還較周全。 就是社福單位，他們對於事物的執著，包括他們可能對於這種良善的想法，其實很單純的，在於生產過程中，或者在社會的參與過程中，去為他們安排跟設計一個工作流程，那就有可能把農業跟社福單位結合在一起。 現時在臺灣研究農福聯繫這項計畫个農科院專家，乜希望未來打幫民間創意，做得定定仔推廣到各隻縣市，希望大家共下變好，相幫相𢯭。 那這幾年其實臺灣有蠻多朋友，民間的這種朋友開始在倡議這個社會農業這樣子的這種概念。如果我們把它擺在一個大的架構裡面，它其實是社會農業的一環。可是如果進到制度裡面的話，農福聯繫以日本為例，它其實就是比較有系統的，從民間到地方政府，到中央的這個部會，一個有系統的這個政策的這種架構。 當多人可能當難想像，農業同社福單位跨領域合作，會達到仰仔顯明个效果還過目標呢？乜成為這推廣過程當中當大个挑戰。毋過係講對民間開始，同每個地方小農同社福團體連連絡絡起來，大家共下貢獻心力，無定著未來做得集合還較多个力量，發展出對於環境永續同友善土地還較珍貴个新價值。